สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์อีซูซุ สวัสดีเอฟซีทั่วโลกเด้อ อยู่ในมือผมนี่คือ ลักพังคี ได้มาจากอีสาน แต่บ้านแต่เมืองเพิ่นส่งมาให้ นี่คือ ใช้ได้เป็นปีพี่น้องเอ้ย สมุนไพรตัวนี้เฮ็ดหยังได้ ซ่อยหยังได้ตาเสน่ห์ สมุนไพรตัวนี้เพิ่นสามารถช่วยขับลมนะพี่น้องเด้อ ช่วยขับลม แก้จุกเสียด แก้แน่นท้อง แก้ท้องอืด แก้ท้องอึงพี่น้องเอ้ย 2 กิโลกว่าพี่น้องเอ้ย ใช้ได้เป็นปี ปีกว่าอยู่ดอก เฮาบ่ได้ใช้หลาย แม่นไผตดบ่ตด ลมพันไส้ ท้องอืด ท้องอึง ปวดท้องเป็นบิด พี่น้อง เอาไปฝนกินเด้อพี่น้องเด้อ ฝนกิน หรือจะไปต้มกับยาอย่างอื่นก็ได้เด้อ จะไปบรรเทาอาการพวกลมพันไส้ แก้จุกเสียด แก้แน่นท้อง แก้ท้องอืด แก้ท้องอึง ปวดท้องเป็นบิด เพิ่นก็สามารถช่วยได้เด้อพี่น้องเด้อ ปวดท้องเป็นบิด เอาไปฝนกิน อาการปวดท้องเป็นบิดจะบรรเทาเบาบางหรือดีขึ้น เพิ่นเฮ็ดหยังได้อีกอยู่บ่ตาเสน่ห์ เด็กน้อยกินได้บ่ เด็กน้อยนี่เอาไปฝนเด้อพี่น้องเด้อ เอาไปฝนใส่กับน้ำมหาหิง ไปฝนใส่น้ำมหาหิงแล้วเอาไปทาท้องเด็กน้อยเด้อพี่น้องเด้อ สำหรับเด็กน้อย มีลมในท้องหลาย มันปากบ่ได้หั่น เด็กน้อย มันปากบ่ได้ มันบ่ฮู้จักว่ามันเจ็บท้อง ท้องอืดท้องอึง แน่นขึ้นแน่นขึ้น อื้อ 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 เฮาบ่ฮู้จัก ตดก็บ่ตด มีแต่ไห้ เพราะหยัง มันปวดท้อง มันเจ็บท้อง ลมพันไส้ ลมหลาย ให้ท่านฝนรากพังคีนี้ ไปผสมกับมหาหิงทาเด้อพี่น้องเอ้ย เดี๋ยวคราวเดียวพี่น้องเอ้ย บ่เหิง เด็กน้อยก็สิตดปูด ปูด ปูดออกมีแฮง มันก็สิโล่ง มันก็สิสบาย มันก็บ่เป็นหยังพี่น้องเอ้ย ลองหาเฮ็ดเบิ่งพี่น้องเอ้ย เพิ่นยังเอาไปเข้ากับยา เกี่ยวกับพวกโรคกระเพาะเด้อ โรคกระเพาะ จุกเสียดแน่นท้อง ท้องเป็นแผล กรดไหลย้อน เอาไปเข้านำกันได้พี่น้องเอ้ย จะสามารถช่วยขับลม หรือเฮ็ดให้เจ็บท้องปวดท้อง แสบหมากฮกนั้นดีขึ้นเด้อพี่น้องเด้อ ทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าพลาดเชื่อผมเด้อ ให้ท่านศึกษาเพิ่มเติมก่อนค่อยหาอยู่ค่อยหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ ขอบคุณครับผม